남편을 떠나보내고 홀로 서기를 시작한 나에게 요양보호사의 삶은 매일이 고비였어. 고된 노동과 낯선 시선에 남몰래 울던 내 앞에 무뚝뚝하지만 듬직한 동규 씨가 나타났지. 비 오는 날 말없이 건넨 우산과 내 풀린 신발끈을 묶어주던 그 투박한 손길. 강력계 형사 출신인 그의 넓은 등은 나에게 세상에서 가장 단단한 성벽이 되어 주었어. 서로의 상처를 알아본 우린 황혼의 문턱에서 뜨거운 사랑을 시작했지. 이제 내가 당신의 마지막 보호자가 되어줄게. 인생의 저녁 노을 앞에서 서로의 온기를 확인한 우리에게 사랑은 더 이상 사치가 아닌 남은 생을 버티게 할 나의 이야기를 해줄게. 환갑이 넘은 나이에 다시 심장이 뛸 수 있을 거라곤 단 한 번도 상상해 본 적 없었어. 내 인생의 시계는 이미 멈춰버린 줄만 알았거든. 하지만 지금 내 살결에 닿는 이 남자의 거친 손마디와 귓가를 울리는 묵직한 숨소리가 나에게 말해지고 있어. 나는 여전히 살아있고 여전히 사랑받을 자격이 있는 여자라고. 나를 소중한 보물처럼 어루만지는 그의 품 안에서 나는 평생 짊어지고 온 삶의 무게를 비로소 내려놓아. 주름준 살결 위로 흐르는 이 뜨거운 온기가 너무나 과분해서 꿈일까봐 자꾸만 그의 등을 더 꽉 끌어안게 돼. 어쩌다 나에게 이런 기적이 찾아온 걸까? 누군가의 아내나 엄마가 아닌 오직 박순영이라는 이름으로 다시 피어날 수 있었던 그 고단하고도 눈부셨던 시작. 그 시작은 1년 전이었어. 40애를 남편의 아내로 아이들의 엄마로만 살았어. 세상은 늘 집안의 창문을 통해서만 보던 풍경이었지. 남편이 떠나고 나서야 비로소 신발끈을 조여매고 문 밖으로 나왔어. 환갑이 넘은 나이에 딴 요양보호사 자격증. 내 손에 쥐어진 건 누군가의 생을 뒷수습해야 하는 고단한 노동이었지. 낯선 어르신들의 돌발 행동에 가슴이 철렁 내려앉고 온종일 허리를 굽혀 기저귀를 갈고 나면 밤마다 삭신이 쑤셔와 남몰려 울기도 했어. 이 나이에 내가 뭘 할 수 있을까? 내 몸 하나 건사하기도 힘든데 내가 누구를 보호한다는 게 가당키나 한 일일까? 그런 의구심이 매일 아침 출근길을 무겁게 짓누르던 때였어. 그를 만난 건 장마였어. 하늘에 구멍이라도 난 듯 비가 퍼부었지. 우산도 없이 멍하니 서서 그저 빗줄기만 보고 있었어. 고된 하루 끝에 맞는 빗줄기가 꼭 내 처지 같아서 발이 떨어지지 않더라고. 그때였어. 등 뒤에서 묵직한 발자국 소리가 들린 건. 이거 쓰고 가세요. 강 반장님? 하지만 반장님은요? 난 오늘 숙직이에요. 숙직실에서 자고 갈 거니까 걱정 말고 가져가요. 비 맞으면 이 나이에 바로 감기 걸립니다. 그래도 감사합니다. 내일 꼭 가져다 드릴게요. 됐습니다. 조심히 가요. 그는 한 번을 안 돌아보더라. 무심하게 내민 커다란 검은 우산에서 그의 체온이 느껴지는 것 같았어. 센터에서 굳은 일은 다 도맡아 하면서도 사람들과는 말 한마디 잘 섞지 않던 반장님 강동규. 강력해 형사였다는 그의 소문만큼이나 단단해 보이는 등이었지. 처음이었어. 누군가 나에게 우산을 내어준 게. 아니, 정확히 말하면 비를 피할 보호막을 내어준 게 말이야. 며칠이 지나고 어느 날 입원 환자 보호자가 나를 부르더니 화를 내더라고. 아씨, 똑바로 안 봐요? 우리 어머니 팔에 이 멍자국 뭐야? 당신이 때린 거 아니야? 아니에요, 선생님. 제가 어르신을 얼마나 조심스럽게 모셨는데요. 어제까지만 해도 없었는데. 없긴 뭐가 없어. 당신 같은 초짜들이 일을 대충 하니까 이런 일이 생기는 거 아니야? 원장 불러. 당장 경찰에 신고할 거야. 억울했어. 그리고 무서웠어. 내 진심이 의심받는 순간
세상이 다시 차갑게 닫히는 기분이었지. 눈물이 차오르는데 고개를 숙일 수밖에 없었어. 그때 누군가 내 앞을 막아섰어. 선생님, 그만하시죠. 당신 뭐야? 뭔데 참견이야? 나 여기서 일하는 요양보호사고 경찰 생활만 30년 했습니다. 이 멍자국 다시 보세요. 이건 타박상이 아닙니다. 어르신이 침대 난간을 꽉 붙잡으실 때 생기는 압박 흔적이에요. 피부가 약한 노인분들에겐 흔한 일입니다. 이 요양보호자님 잘못이 아니란 말입니다. 그래도 확인도 안 해보고 사람 몰아세우는 거, 그거 범죄입니다. 사과하세요. 이분한테. 반장님의 목소리는 낮았지만 힘이 있었어. 그가 내 앞을 가로막고 서 있을 때 그 넓은 등이 세상에서 가장 큰 성벽처럼 느껴졌어. 평생 누군가를 지키며 살았을 그 손마디가 떨리는 내 어깨를 아주 잠깐 스치듯 다독여졌지. 그렇게 하루를 시작해서 정신없이 하루를 보내고 퇴근할 준비를 하고 있었는데 반장님이 다가오시더니 캔커피를 주시는 거야. 마셔요. 단 거 먹어야 좀 가라앉습니다. 고마워요, 반장님. 아까 일은 정말 어떻게 감사드려야 할지. 고마울 거 없어요. 요양원에서 종종 있는 일입니다. 마음속에 너무 깊이 담아두지 말아요. 순영 씨는 잘하고 있으니까. 사실 좀 무서웠어요. 제가 이 일을 계속할 수 있을까 싶기도 하고. 보호자라는 게 별거 있습니까? 그냥 옆에 있어주는 거지. 나도 사실 경찰은 퇴하고 이 일을 시작한 건 마음 빚 때문이었어요. 형사 시절 담당했던 미결 사건 피해자 어머니가 치매로 여기 오셨거든요. 그분을 지켜드리는 게 내 마지막 임무라 생각했습니다. 그런 사연이 있으셨군요. 반장님은 정말 따뜻한 분이세요. 에이, 다 늙은 영감탱이가 따뜻하긴요. 자, 갑시다. 순찰 삼아 집까지 바래다 줄게요. 요즘 세상이 흉악해서. 그는 순찰이라는 핑계를 댔지만 나는 알아. 그가 내 보폭에 맞춰 천천히 걷고 있다는 걸. 혼자 걷던 그 밤길이 그날은 춥지 않았어. 내 곁에 나를 지켜주는 또 다른 보호자가 있다는 느낌이 가슴 한구석을 몽글몽글하게 했지. 그날 이후로 우리의 거리는 조금씩 좁혀졌어. 대놓고 표현하진 않았지만 우리는 서로의 그림자가 되어주었지. 어르신을 모시던 휠체어가 삐걱거리면 어디선가 그가 나타나 기름칠을 해줬고, 내가 산더미 같은 세탁물을 안고 낑낑거릴 때면 말없이 나타나 짐을 채갔어. 신발끈 풀렸습니다. 넘어지려고 작정했나? 정신없이 뛰어다니면 신발끈이 풀린 것도 몰랐는데 내가 잠시 신발을 벗어둔 사이 그가 아주 꼼꼼하게 매듭을 지어놓았더라고. 그 투박한 손으로 묶어놓은 리본을 보는데 왜 그렇게 가슴이 뛰던지. 나도 가만히 있을 순 없었어. 낡아서 밑창이 다 떨어진 그의 안전화 대신 새 신발을 몰래 신발장에 넣어두고 땀 흘리며 수리하는 그를 위해 시원한 매실차를 타서 슬쩍 두고 왔지. 우린 그렇게 말없는 대화로 서로를 돌보고 있었어. 그러던 어느 날 동교 씨가 천정에 있는 시스템 에어컨을 수리하다 사다리에서 떨어졌다는 소식을 들었어. 가슴이 철렁 내려앉아 퇴근하기 전 숙직실로 달려갔지. 반장님, 괜찮으세요? 어디 봐요? 발목이 이게 뭐야? 퉁퉁 부었잖아요. 아, 별거 아닙니다. 파스 한 장 붙이면 며칠 지나면 다 나아요. 순영 씨 왜 안 가고? 별거 아니긴요. 제발 몸 좀 아끼세요. 반장님 잘못되면 난 어떡하라고요. 나도 모르게 진심이 튀어나왔어. 파스를 붙이는 내 손이 파르르 떨렸지. 발목을 주무르맨 내 손이로 그의 거친 손이 겹쳐졌어. 평생 범인을 잡고 세상을 경계하던 그 손이 처음으로 나에게 항복을 선언하듯 부드럽게 내 손을 어루만졌어.
나 같은 영감탱이가 뭐라고 당신 눈물까지 보이나? 그런 말씀 마세요. 저한테 반장님은 순영 씨, 당신 너무 곱소. 그래서 겁이 나. 이 나이에 다시 누군가를 잃을까봐. 혹은 내가 먼저 떠날까봐. 그의 눈동자 속에 흔들리는 외로움이 보였어. 세상을 오래 살다 보면 자연스럽게 알게 되는 서로의 상처를 알아보는 법. 우린 이미 알고 있었던 거야. 그날 밤, 우린 숙직실을 나와 근처 작은 포장마차에 마주 앉았어. 주황색 천막 너머로 새어 들어오는 가로등 불빛이 소주잔 속에 일렁였지. 반장님은 다친 발목이 무색하게 내 잔이 비어있나 살피기에 여념이 없었어. 무뚝뚝한 줄만 알았던 그 남자의 손끝이 오늘따라 참 따뜻하게 느껴졌지. 순영 씨 술 실력이 보통이 아니구려. 내 손이 다 부끄럽네. 에이, 저도 예전엔 한술했답니다. 남편 살아생전엔 약주 한 잔씩 받아주는 게 낙이었거든요. 근데 오늘은 그때보다 술이 훨씬 더 다네요. 술이 단 건 같이 마시는 사람이 좋아서 그런 겁니다. 나도 오늘 술 맛은 평생 잊지 못할 것 같소. 저, 반장님, 이번 주말에요. 네, 말해요. 우리 센터에만 있지 말고 교회로 한번 나가볼까요? 산책도 하고 바람도 좀 쐬고요. 가을이 깊어지는데 그냥 보내기엔 너무 아쉬워서요. 나들이요? 좋지요. 내가 운전은 아직 기가 막히게 합니다. 어디 가고 싶은 데라도 있어? 그냥 나무 많은 곳이면 어디든 좋아요. 반장님이랑 같이 걷고 싶어서요. 알겠어. 내가 근사한 곳으로 모실 테니 기대해요, 박순영 씨. 소주잔에 비친 주황색 전구빛이 떨리고 있었어. 내 마음처럼 말이야. 그가 내 손등을 덮어오는 순간 온몸으로 퍼지는 알싸한 떨림이 술 기운 때문만은 아니라는 걸 알았지. 다가올 주말이, 그와 함께 걸을 그 길이 벌써부터 눈앞에 아른거렸어. 가을이 왔어. 하늘은 높고 햇살은 부드럽게 부서졌지. 약속했던 주말, 우린 처음으로 생터 밖에서 만났어. 가을을 맞은 공원을 걷는데 내 손이 자꾸만 그의 손 근처에서 머뭇거렸지. 내가 먼저 용기를 냈어. 그의 투박하고 마디 굵은 손을 꽉 잡았지. 그는 잠시 놀란 듯 하더니 이내 내 손가락 사이사이로 자신의 손가락을 얽어매더라고. 깍지 낀 손에서 전해지는 온기가 온몸으로 파져나갔어. 환갑의 여자와 칠순의 남자가 아니라 처음 사랑을 시작하는 소년 소녀처럼 우린 그렇게 한참을 말없이 걸었어. 그렇게 설레는 나들이를 마치고 우린 약속대로 동규 씨의 자취방으로 향했어. 그를 닮아 정갈하고 소박한 방 안엔 은은한 오렌지빛 스탠드가 켜져 있었지. 차 한 잔을 앞에 두고 마주 앉았는데 찻잔을 만지는 그의 손끝이 미세하게 떨리고 있더라고. 침묵마저 따스하게 느껴지던 그때 동규 씨가 내 손을 가만히 쥐며 입을 열었어. 순영 씨, 나 평생 범인 잡으러 다니느라 앞만 보고 살았습니다. 그런데 이제는 내 남은 생은 당신 뒤에서 걷고 싶어요. 당신이 힘들 땐 내 어깨에 지대고 비가 오면 내가 큰 우산이 되어줄게요. 이 늙은 영감이 하는 말이라 우스울지 모르겠지만 나 순영 씨 참 많이 좋아합니다. 아니, 사랑해요. 남은 시간 내 전부를 당신을 위해 쓰고 싶습니다. 그 고백을 듣는 순간 가슴 속 깊은 곳에서 뜨거운 것이 울컥 치밀어 올랐어. 40에 넘게 누구의 엄마, 누구의 아내로만 불리며 박제되었던 내 심장이 오직 박순영이라는 한 여자로서 거칠게 뛰기 시작했지. 나는 대답 대신 그의 투박한 손등 위에 내 손을 겹쳐 올렸어. 네, 당신이라면 저도 제 남은 생을 맡기고 싶어요.
그가 천천히 자리에서 일어나 내 앞에 섰어. 가까이 다가온 그의 숨결에서 정직하게 살아온 사람의 온기가 느껴졌지. 그의 마디 굵은 손가락이 내 셔츠 첫 번째 단추에 머물렀어. 내 가슴이 터질 듯이 뛰기 시작했지. 하나, 둘. 단추가 풀릴 때마다 세월이라는 갑옷 속에 숨겨두었던 나의 부끄러움이 하나씩 드러났어. 탄력을 잃고 주름진 내 어깨가 드러났을 때 나는 나도 모르게 움츠러들며 고개를 숙였어. 내 초라한 육신이 보이기 싫어서. 하지만 동규 씨는 달랐어. 그는 아주 조심스러운 손길로 내 턱을 들어 올렸고 그의 눈동자에는 오직 경외심만이 가득했지. 아름답소. 당신이 살아온 이 세월의 흔적들이 내 눈엔 세상 그 어떤 꽃보다 고귀해 보입니다. 부끄러워하지 마요. 박순영 씨. 그 말 한마디에 내 마음의 빗장이 완전히 열렸어. 그의 옷이 벗겨지고 드러난 몸은 70평생을 곧게 살아온 이의 훈정처럼 단단하고 정직했지. 내가 그의 품 안으로 무너지듯 파고들었을 때 오랫동안 잊고 지냈던 여자로서의 감각들이 마치 마른 땅에 빗물이 스며들듯 온몸으로 퍼져나갔어. 그의 거친 손마디가 내 등줄기를 타고 내려와 허리춤을 감싸 안았어. 그 손길은 뜨거웠지만 동시에 한없이 다정했지. 평생 범인을 잡고 세상을 경계하던 그 손이 내 몸 위에 닿을 때는 마치 부서지기 쉬운 보물을 다루듯 조심스러웠어. 나는 그의 넓은 어깨에 얼굴을 묻고 그의 단단한 가슴 근육 사이로 전해지는 심장 박동을 느꼈지. 그건 살아있구나. 나도 아직 누군가에게 사랑받는 여자구나 하는 환희였어. 우리의 사랑은 젊은 날의 격정처럼 불꽃 튀지는 않았어. 하지만 그보다 훨씬 더 깊고 절박했지. 벼랑 끝에서 서로를 발견한 두 영혼이 나누는 마지막 안식처 같았달까. 그의 거친 숨결이 내 목덜미에 닿고 서로의 피부가 하나로 맞닿았을 때 나는 눈을 감았어. 어둠 속에서 오로지 그의 온기만이 세상의 전부인 것처럼 느껴졌지. 그는 내 몸 구석구석을 세심하게 어루만졌어. 치열하게 아이들을 키우고 남편을 뒷바라지하며 달아 없어진 나의 시간들을 위로하듯이 고생 많았소. 이제는 내 품에서 쉬어요. 라고 온몸으로 말해주는 것 같았지. 나 역시 그의 가심에 남은 세월의 흉터들을 보듬으며 그가 견뎌온 고독한 시간들을 사랑으로 채워주고 싶었어. 서로의 체온이 하나로 섞이고 긴 밤은 우리의 낮은 신음과 깊은 호흡으로 가득 찼어. 그것은 단순한 욕망의 분출이 아니라 영혼과 영혼이 만나 서로의 상처를 씻어주는 신성한 의식이었어. 황혼의 문턱에서 만난 우리는 처음 사랑을 배우는 아이들처럼 떨리고 간절하게 서로를 온전히 받아들였지. 고맙소. 이 늙은 영감을 다시 살게 해줘서 정말 사랑합니다. 아니에요. 저야말로 감사해요. 저를 다시 여자로 불러줘서 이제 하나도 외롭지 않아요. 밖에는 차가운 가을바람이 창문을 흔들었지만 방 안은 세상 그 어디보다 아늑하고 뜨거웠어. 그의 팔베개를 하고 누워 그의 심장 소리를 자장가 삼아 듣고 있자니 세상의 모든 근심이 사라지는 것 같았지. 나는 비로소 깨달았어. 보호자라는 건 거창한 게 아니라는 걸. 지친 하루 끝에 기댈 수 있는 따뜻한 품. 그리고 당신이 제일 예쁘다고 말해주는 그 진실한 눈빛 하나면 충분하다는 걸. 뜨거운 밤이 지나고 아침이 되어 창틈으로 들어오는 햇살이 눈꺼풀을 간지럽혔어. 눈을 뜨자마자 보인 건 나를 지켜보며 웃고 있는 그의 얼굴이었지. 그의 팔베개를 하고 누워있는 이 아침이 꿈만 같았어. 잘 잤어? 네, 너무 잘 잤어요. 이제 어디 가지 마요. 내가 당신 마지막 보호자 할 거니까. 당신도 내 마지막 보호자 해줄 거지. 당연하죠. 우리 서로를 지켜주는 사람이 돼요.
남은 시간 동안은 보호자. 그건 거창한 게 아니었어. 비 오는 날 우산을 씌워주고, 풀린 신발끈을 묶어주고, 지친 하루의 끝에 따뜻한 품을 내어주는 것. 우리는 이제 서로의 마지막 보호자가 되어 남은 생의 길을 나란히 걷기로 했어. 인생의 저녁 노을이 이토록 눈부시게 아름다울 수 있다는 걸 나는 그를 통해 처음 알게 되었어. 나의 보호자, 그리고 나의 사랑. 동규 씨, 고마워요.